우리도 함께 할 가수분 누구시죠? 네 이분은 말이죠. 굉장히 많은 수상을 했습니다. 제11회 대한민국 전통가요대상 여자 신인 가수상을 시작으로 제16회 세종문화의 대상 그리고 제17회 대한민국 예어 연예예술상 공로상 2018회 경기도지사 봉사 대상까지 굉장히 많은 수상을 했습니다. 아 수상 뿐만 아니라요. 또 굉장한 히트곡들이 많습니다. 어떤 거가 있나요? 자 여러분들 들으시면 알만한 히트곡들이 있죠. 양평 아리랑 바보 같은 인생 아버지 주옥 같은 노래죠. 이포나루까지 대단하신 분이죠. 양평을 자랑하는 양평을 대표하는 가수입니다. 소개하겠습니다. 우리 가수 조현찬 우리 큰 박수로 모시겠습니다. 박수 신나게 박수 받으신 분들에게 선물 드리겠습니다. 안녕하세요 반갑습니다. 반갑습니다. 용포삼고론이 환자 무수니 양근성 갈대수에 물고기 때 추울추며 산매음 가득한 손님을 반기네 물안개 뚱뚱신 내혼 쌓인 반짝이는 양평대교 핫한 가슴을 보선 말로만 눈물아 눈물아 고로세 이룬구마를 기뻐서 눈물이 내네 아 좋구나 좋아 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 좋구나 좋다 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 영평나리라 박수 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 용포삼마이 태해자 활짝 웃으니 두물머리 확보였네 물새들의 노랫소리 수연화 잉크하며 님을 반기네 불안개 불안개 두두시네 내혼 쌓인 반짝이는 양평대교 애타는 가슴을 보선 말로만 눈물아 고로세 잊어릴 말 기뻐서 눈물 흘리네 아주 좋구나 좋아 좋아 좋구나 좋다 좋다 양평나리라 에브리바디 아주 좋구나 좋아 정말 좋구나 좋다 좋다 양평나리라 한 번 더 양평나리라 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 해 우리 관광객 여러분들 용무산 산나물축제 이렇게 오셔서 너무 너무 반갑고요 여러분 너무 기뻐요 작년에 뵀는데 처음 작년에 뵀신 분들 그래요? 박수 한 번 주세요 네 감사합니다